हाय व्यूअर्स वेलकम टू माय चैनल चैनल लो मनम एम चूपिस्तुन्नानंटंडी नेनु एग्जिबिशन कि वेल्लानु कदा आ वीडियो मीकु अप्लोड चेशानु चूसारु चाला मंदी आ वीडियो नेनु अक्कड एग्जिबिशन लो एमेम कोन्नानो इवन्नी इप्पुडु मीकु चूपिंचबोतुन्नानंडी ई वीडियो लो मुंदुगा ना चैनल तप्पकुंडा सब्स्क्राइब चेसुकोंडी नेनु कोन्नवन्नी ओक्कोक्कटिगा मीकु चूपिंचबोतुन्नानंडी तप्पकुंडा ना चैनल सब्स्क्राइब चेसुकोंडी लाइक चेयंडी षेर चेयंडी नेनु कोन्न चीरल यानी वस्तु एलायो मेरे चपंडी ड्रेस मेटीरियल यानी इवीं चूसी चपंडी एला उन्यो फस्ट मैं लपल की मन को गेट नंबर वन एलगा लफ्ट सैड फस्ट स्टार ड्रेस मेटीरियल ड्रस टाप्स बेडीट कस्टे मैं बेडीटी बेडीट बच्चाई वैट बैकग्रउंड वैट बैकग्रउंड कलर्स इधर ग्रीन कलर इला लतला डिजाइन चला बहुत बच्चे रेट तक प्रेजे उदी जर्नी बाटी तस्कना मन को लाइट वेट बहुटाइनकमी इधी ब्लू कलर अन्ट इध ब्लू कलर वैट ब्लू अंत बैकग्रउंड वैटे उ कलर्स चेजन डिजन अभी बच्चाई चला बहुत नीन आलरे वाड़ा रे बनाई इंका उन्नाई बेडशीट्स इकोने चूपिस्तुन्ना नैन वीडियो मरी लेंथने बहुत क्वालिटी काटन चला बहुत रीजनेबल प्राइस की वींदी तक रेट अंत आल ओवर उन्ट वैट उ वैट डिजनस मारत चला बहुत चला इंका नीने चूपना शीस अंडी शीस कांता वर्क अटर कदमी आ शीस इध पलून असल चीर असल अगर हांगिंग से चला नचे इंका लपल के वेरे कलर्स चूसा नचले इंकना शारी अंत इलादी इद्त हाँ वर्क चला बहुत चीर शारी अंत इलाद अच्छा वे मत पलून इधर पलू चाला बहुत चीर वैट इन कलर्स वेसर की लुक् चला बहुत नाकते बचिंदी नचिंद चपंडी ना कामेंट सैक्न ఇంకా టైం ఉందండి ఎవరైనా కావాలన్నా వెళ్ళి తీసుకోవచ్చు ఇంకా 15th వరకు ఉంది కదండి ఇంకా రాను రేట్ ఇంకా తగ్గిస్తారంట ఇది బగల్పూర్ సారీస్ అండి చాలా మెత్తగా ఉందండి ఇది క్లాత్ చాలా మెత్తగా ఉంది వైలెట్ కలర్ లో ఇలా లైన్స్ వచ్చి డిజైన్ ఉందండి చాలా బాగుంది ఇది డిజైన్ ఓల్డ్ డిజైన్ అయినా గానీ బాగా నచ్చింది నాకు బాగా తీసుకున్నాను అన్నమాట అందుకని ఈ క్లాత్ చాలా బాగుంది ఇప్పుడు వచ్చేది సమ్మర్ मन को स्मूत मेत क्ला असल नल नल्त अच्छे मन को समर मेत चीरल बहुत कदा समर आईना एपड़ना कटो इन नैक्स्ट वे कदा मन पड़गल वस्तना कदा उगा इवन वीट वो मैं इतक चीर चाल कलर्स दींटे दींट चाल कलर्स उ अभी लाइट कलर्स डार्क उन्नाई डिजाइन मतमे चीर एन चीरलना कलर्स एना डिजन मतमे को स्ट्राइप्स लावगा सन्नगा उन्यानी इदे ऐश कलर लाइट लाइट ऐश कलर चाला बहुत सारी बच्ची सारी दी ब्लौज इलाचा मन इला नचते इलाको लेते कांट्रास्ट चला बहुत इंतना इलान वाले चूसी वैति दी चीर चला बहुत ఇంకొక సారీ అండి ఇంత కొత్తగా అనిపిస్తుందండి ఫ్రంట్ ఈ చీర కూడా బాగుంది ఈ చీర ఆ చీరలంత స్మూత్ లేదు కొంచెం కాకపోతే డిజైన్ నచ్చిందని తీసుకున్నాను చీర జస్ట్ చిన్న లైట్ గోల్డ్ కలర్ ది చిన్న అంచులు అదిచ్చాడు సారీ అంతే ఇదేనండి ఎన్ని కలర్స్ ఉన్నా గానీ సారీ మొత్తం ఇలాగే ఒకటే కలర్ తోన ఉంటుంది ఆఫ్ వైట్ మీద ఇట్లా కలర్ మారుతుంది గ్రీన్ ఆరెంజ్ రెడ్ బ్రౌన్ బ్లూ అలా ఉన్నాయి पल्लू मात्रम इला इच्चाडंडी पल्लू मात्रम इला उंदी मैं पल्लू चूसी सारी अनुकुन्नाम ओपन चेस्ते एन्नि चीरलु चूसिना चीरलु इला उंटुन्नायि पल्ले अंटा मिक्स्ड कलर तो उंटुन्नायि अन्नमाट इदि कूडा बागुंदंडी चीर ई सारी इंतकु मुंदु ओक सारी चूपिंचा कदंडी ऐश कलर दे अलांटिदे सेम क्वालिटी अले कोंचेम लाइन्स डिफरेंस वच्चिंदी కొంచెం బ్లౌజ్ కూడా దీని డిఫరెంట్ గా వచ్చింది ఈ సారీ కూడా చాలా బాగుంది లైట్ పీచ్ కలర్ లాగా ఇందులో వీడియోలో చాలా లైట్ కనిపిస్తుంది
కొంచెం డార్క్ ఏ ఉంది అది సారీ దీంట్లో కొంచెం లైట్ కనిపిస్తుంది బ్యూటిఫుల్ ఉందండి చీర కూడా ఇదొక సారీ అండి ఇది పింక్ కలర్ దానికి వైట్ తో జిగ్జాగ్ లైన్ దీని పల్లుకంత కలంకారీ ఫ్రింట్ వచ్చింది నెమల్లతో చాలా బ్యూటిఫుల్ ఉందండి సారీ కూడా చాలా బాగుంది ఇంకేది డ్రెస్ మెటీరియల్ అంటే కాటన్ డ్రెస్ మెటీరియల్ ఇదైతే చాలా బాగుందండి లైట్ కలర్ మీకు వీడియోలో ఎలా అనిపిస్తుందో కానీ ఇది కొంచెం లైటే కలరు కానీ చాలా బాగుంది ఎల్లో వైట్ గ్రీన్ ఇది ఆరెంజ్ కదండి పీచ్ కలర్ లాగా వీడియోలో ఎలా అనిపిస్తుందో ఇది బాటమ్ అన్నమాట ఇట్లా నెక్కకు ఇట్లా ఫ్రంట్కి ఇచ్చాడు మనం బాటమ్ కుట్టుకున్న కుట్టుకోవచ్చు లేకపోతే టాప్ కూడా కుట్టుకోవచ్చు దీని ఇది ఆల్రెడీ 2.5 మీటర్స్ ఉంది దీంతో క్లాత్ మిగులుతుందండి ఇదే దీనికి ఏదైనా నెక్కకి ఇలా ఏదైనా డిజైన్ వేసుకొని ఇది కూడా టాప్ కుట్టుకొని లెగ్గింగ్ వేసేసుకోవచ్చు చాలా బాగుంది ఇది కాటన్ అసలు స్మూత్గా ఉంది చాలా మెత్తగా కాటన్ అయితే ఇది దానికి చున్నీ వచ్చిందండి ఇది చున్నీ అసలు ఎంత బాగుందో కాటన్ చున్నీ చున్నీ లేని చిరగోగదండి మనం తర్వాత దేనికైనా ఇది కూడా యూజ్ చేసేసుకోవచ్చు చాలా బాగుంది ఇది కూడా కొంచెం పర్వాలేదు అనిపించింది కాటన్ ఎట్లాగో బయట కాస్ట్ే ఉంది కదండి బాగానే ఇచ్చారు ఇది అయితే తక్కువనే ఇచ్చారు రేటు కొంచెం ఒకసారే తిరిగి రెండో రౌండ్లో కొనాలండి అంటే కాసేపు చూడాలి ముందే టక్కున కొనేయకుండా కొంచెం చూసుకోవాలి మనం ఒక ముందుకు వెళ్ళి ఇంకేమైనా మంచి కనిపిస్తాయి అని చూసి మేము రెండుసార్లు తిరిగామండి అలా తిరిగి కొన్నాము ఇంకా ఇది కార్పెట్ కూడా కొన్నామండి ఈ కార్పెట్ కూడా చాలా బాగుంది మంచి పెద్ద సైజేనండి ఇది బాగుందని ఇది ఒకటి కార్పెట్ కూడా తీసుకున్నాము మంచి డిజైన్ బ్రౌన్ కలర్ ఉందండి ఇది పెద్ద సైజు మనకి రీజనబుల్ ప్రైస్కి వచ్చింది ఇది కూడా బాగుందని తీసుకున్నాము అది కూడా ఇంకా బెడ్షీట్లు అండి ఇంకా వేరే చూపిస్తాను అన్నాను కదా అప్పుడు ఇవన్నీ కూడా తీసుకున్నాం అన్నమాట బెడ్షీట్లు కూడా ఇది మనకు బెడ్కి తగిలించుకునేటట్టు బెల్ట్ వచ్చిందండి జారకుండా బెడ్ మీదించి బెల్ట్ ఇంకా ఇవి కూడా వైట్ బెడ్షీట్లు అండి ఇవి కూడా చాలా బాగున్నాయి అంటే ఇవి రెండు రెండు తీసుకున్నాము కలర్ఫుల్గా లైట్ వెయిట్ చాలా బాగున్నాయి అన్నమాట డిజైన్స్ కూడా డిఫరెంట్ డిఫరెంట్ డిజైన్స్ ఉన్నాయి ఇవి కూడా బాగున్నాయి ఇంకా టైం ఉందండి ఇంకొక 5-6 రోజులు మీరు ఎవరైనా వెళ్ళి తీసుకోవాలంటే తీసుకోవచ్చు ఇప్పుడు ఇంకా తక్కువ రేట్కి వస్తుంది అనుకుంటాను ఇవి ఇవి బెడ్షీటేనండి విత్ పిల్లో కవర్స్ అన్నమాట ఇది అండ్ చాలా మటుకు వైట్ మీదనే ఉన్నాయండి ఇది మాత్రం విత్ పిల్లో కవర్స్ మిగతా అన్ని వితౌట్ పిల్లో కవర్స్ అనమాట ఇది డబల్ బెడ్షీట్ది లైట్ కలర్ ఉన్న డిజైన్స్ మంచిగా అనిపించినాయి కొంచెం మనం జాగ్రత్తగా వాడుకుంటే మాసిపోకుండా చూసుకోవచ్చు ఇంకా ఇవి టాప్స్ అండి కాటన్ ప్యూర్ కాటన్ దీని మీద హ్యాండ్ వర్క్ వచ్చిందనమాట ఇదంతా చాలా బాగున్నాయండి ఇవి టాప్స్ పల్చగా కాటన్ మెత్తగా స్మూత్గా చాలా బాగున్నాయి ఇదంతా హ్యాండ్ వర్కేనండి ప్రింట్ దాని మీద మళ్ళీ హ్యాండ్ వర్క్ బాగుంది లుక్ చూడడానికి చాలా బాగుంది ఇవి కూడా తీసుకున్నారు పిల్లలు చాలా అంటే చాలా బాగున్నాయండి ఇది ఏమో లాంగ్ ఫ్రాక్ లాగండి అంటే మరి ఎక్కువ కుచ్చులు లేకుండా లెంత్ లాంగ్ ఫ్రాక్ లాగా అనమాట చాలా బాగుంది ఇది కూడా ఇదైతే చాలా తక్కువ రేట్కి వచ్చింది 600 అనుకుంటాను ఇది కాంబినేషన్ అది బాగుందని తీసుకున్నాము చాలా బాగుంది ఇది కూడా ఇవైతే స్టార్టింగ్లోనే కనిపించినాయండి మాకు కొద్దిగా లోపలికి వెళ్ళగానే ఇది బగల్పూర్ దాంట్లో డ్రెస్ మెటీరియల్ అండి చున్నీ బాటమ్ టాప్ ఈ చున్నీ ఇలా ఉందండి బాటమ్ టాపే డిఫరెంట్గా ఉంది మనం కావాలనుకుంటే రెండు బాటమ్ కూడా టాప్ కొట్టి వేసుకొని మనం లెగ్గింగ్ ఏదైనా వేసుకున్నా ఆ చున్నీ యూజ్ చేసుకోవచ్చు బాగుంది ఇది కూడా డిఫరెంట్గా అనిపించింది ఈ డిజైన్ కూడా చాలా బాగుంది అనిపించింది అండి అది కూడా ఇది ఒక టాప్ అండి ఇది ఇంకా రెడీమేడ్ స్టిచ్డే ఇది కూడా చాలా బాగుంది కలర్ అది చాలా బాగుంది డిజైన్ కూడా కొంచెం డిఫరెంట్గా అనిపించింది ప్రైస్ కూడా పర్వాలేదు తక్కువే ఇది కూడా చాలా బాగుంది ఇవేనండి ఇంకా మేము కొన్నాయని ఇంకా కొన్ని 4-5 రోజులు టైం ఉందండి తప్పకుండా మీరు అందరూ వెళ్ళి కొనుక్కోండి నెక్స్ట్ వీడియోలో కలుద్దామండి బాయ్
ఇంకా బీడ్స్ తీసుకున్నామండి లాస్ట్కు. ఇవి సన్న ముత్యాలులాగా ఉన్నాయి, ముత్యాలు లాగా అనిపిస్తున్నాయి కానీ ప్యూర్ కాదండి. ఇవి చాలా బాగున్నాయి, అసలు ఏ శారీకి మీదకైనా మ్యాచ్ అవుతుంది. 8 లైన్స్ ఉన్నాయండి. ఇవి లాస్ట్లో తీసుకున్నాం, అసలు కనిపించలేదు మాకు. లాస్ట్లో ఒక కనిపిస్తే కరెక్ట్ వెళ్తే బోల్డ్ షాపులు ఉన్నాయి. ఇవి కూడా ఏ శారీకైనా మ్యాచ్ అయిపోతుందండి, చాలా బాగుంది. ఇంకా ఈ రెడ్ కలర్ బీడ్స్ తీసుకున్నామండి. ఇవి ఇవి బంచెస్ ఉన్నాయి, మనం ఒక్క లైన్ తీసుకున్నాం. మనకు ఎన్ని లైన్లు కావాలన్నా ఇస్తారు. ఇవి మనకు నెక్కకు కొంచెం టైట్గానే అవుతుంది, కొంచెం లాకటేసే కిందికి సాగుతుందండి. మనం ఇందులో గోల్డ్ బీడ్స్ ఏమైనా ఉన్నా కానీ వేసేసుకోవచ్చు, చాలా బాగుంటుంది. సింపుల్గా ఏదైనా శారీస్ సింథటిక్ శారీస్ అలా కట్టుకున్న ఒక్కటి ఇది వేసుకున్నా కూడా చాలా బాగుంటుంది. ఇవి మధ్యలో మనకు గోల్డ్ బీడ్స్ కొంటారు కదండి, మధ్య కొనుక్కుంటున్నాం కదా, అలా బీడ్స్ కూడా గుచ్చేసుకోవచ్చు మధ్య మధ్యలో. లేదంటే 1 గ్రామ్ గోల్డ్లో కూడా దొరుకుతున్నాయి బీడ్స్, అవి కూడా గుచ్చేసుకోవచ్చు, చాలా బాగుంటుంది. లాకెట్లు కూడా మనం మార్చుకునేటట్టు పెట్టుకున్నాం అనుకోండి, లాకెట్లు కూడా వేసేసుకోవచ్చు. ఇంకా పిల్లలైతే డ్రెస్ల మీద కూడా వేసేసుకోవచ్చు అండి. ఇది గ్రీన్ అండి, కొంచెం బ్లాకిష్ లాగా అనిపిస్తుంది నాకు వీడియోలో. గ్రీన్ ఇది మంచి డార్క్ గ్రీన్ అనమాట. ఇది కూడా అలాగే అసలు బీడ్స్ అయినా గుచ్చేసుకోవచ్చు, ఇలా వేసుకుని వేసుకోవచ్చు. లాకెట్ వేసుకున్నా చాలా సూపర్గా ఉంటుందండి. మెడ కొంచెం జారుతుంది అంతే, కింది వరకు రావట్లేదు. మనకు లెంత్ ఎక్కువ కావాలంటే 2 లైన్లు తీసుకోవాలి. ఆల్రెడీ మా దగ్గర ఉన్నాయండి వేరేవి, ఇంకా బీడ్స్ అవి ఉన్నాయి బాగానే కెంపులు అవి అవి ఇంకా ఎందుకు లేని ఇలాంటివి హాఫ్ మెడకే తీసుకున్నాం అనమాట. ఒకటే లైన్ తీసుకున్నాం మెడ వరకు టైట్గా ఉన్నా చాలని. ఈ ముత్యాలు అయితే చాలా బాగున్నాయండి, చాలా బాగున్నాయి. ఎలా కనిపిస్తున్నాయో వీడియోలో కానీ 8 లైన్స్ ఉన్నాయి, చాలా బాగున్నాయి. ఇవి అయితే ఏ చీరకైనా మ్యాచ్ అవుద్ది మనకి. ఆల్రెడీ ఇట్లా ట్యాగ్ కట్టేసి ఉంది ఇవి. ఇవైతే మనం గుచ్చిపిచ్చుకోవాలి, ఇంకా మళ్ళీ గుచ్చిపిచ్చి వెనకాల ఫ్లవర్ వాజ్ కూడా తీసుకున్నామండి. ఇది చాలా బాగుంది. డ్రెస్ టాప్ సైడ్ కొన్నామండి, అవి కూడా మంచి డిజైన్ ఉంది. అసలు ఇంత మంచి కలర్ఫుల్ గా చూడండి, చాలా బాగుంటుంది, చాలా నీట్ గా ఉంది. వర్క్ కూడా చూడడానికి చాలా అందంగా ఉందండి. ఇంతేనండి, ఇంకా మేము తీసుకునే అన్ని మీకు అన్నీ చూపించేశాను. ఇంకా 4-5 రోజులు టైం ఉంది, మీరు అందరూ వెళ్ళి తప్పకుండా చూడండి. వీలైతే వెళ్ళి చూడండి. బాయ్ అండి, నెక్స్ట్ వీడియోలో కలుస్తాను.